안녕하세요. 예, 안녕하세요. 네, 그럼 저희 지금부터 경남 도내 프로축구단체 10대 이효영 감독님 기자회견을 시작하도록 하겠습니다. 네, 질문 있으신 기자님부터 손 들고 차례대로 진행하도록 하겠습니다. 일단 소감부터 좀. 네, 총 소감 먼저 하겠습니다. 예, 뭐 일단 뭐 경남 FC 10대 감독으로서 뭐 취임하게 돼서 뭐 개인적으로는 너무 영광스럽게 생각하고 또 뭐 걱정도 많이 되는데 뭐 글쎄요 뭐 감독으로 일단은 뭐 취임을 했기 때문에 뭐 잘 준비해서 내년에 좀 경남 축구를 조금 신바람 나는 축구팀으로 좀 만들려고 좀 생각하고 있습니다. 일단은 뭐 개인적으로 너무 영광스럽게 생각하고 있습니다. 네, 그럼 손 들고 저희 순서대로 진행하도록 하겠습니다. 감독님 예전에 감독 대행 시절하고 지금 정식 감독 이거 완전 좀 다른 느낌이잖아요. 사실 좀 각오가 그렇죠. 개인적인 감독은 더 각오가 좀 남다르실 것 같은데 그 점에서 좀 얘기를 해주실 수 있어요? 글쎄요, 뭐, 그전에는 감독 대행을 했지만 지금 이제 정식 감독이다 보니까 뭐 책임감도 많이 느끼고 그리고 또 뭐 마지막 지도자를 하고 나 좀 뭐 기간이 좀 길었는데 뭐 글쎄요, 뭐 중간에 틈틈이 K리그도 보고 뭐 공부도 또 많이 하고 그리고 또 내 나름대로의 또 축구 철학도 좀 생겼고 그래서 내가 다시 그라운드에 돌아오면은 감독으로서 돌아오면은 내가 어떻게 축구를 해야 되고 또 내가 맡고 있는 팀 선수들을 내가 갖고 있는 전술을 어떻게 선수들한테 옷을 입혀야 되고 그런 생각을 또 많은 뭐 시간을 지나면서 또 공부도 많이 했고 그렇기 때문에 제가 요번에 경남FC 감독을 됐지만 내가 과연 지금 선수들을 어떻게 내 옷을 입힐까 그런 생각을 지금 많이 하고 있고 또 공부도 또 많이 하고 있기 때문에 그래서 사실은 좀 뭐 걱정도 되고 뭐 그런 걱정을 뭐 지금 한다고 뭐 되는 것도 아니고 그래서 조금 선수들하고 좀 즐기면서 좀 재밌게 훈련을 해서 그래서 내년 준비를 좀 잘해야 될 거라고 저는 생각을 하고 있습니다. 건지 훈련 때 어떤 부분을 좀 중점적으로 훈련하시는 건가요? 예, 뭐 조금 전에 얘기한 것처럼 제가 갖고 있는 뭐 첫 번째는 일단은 뭐 요번 시즌 때 경남 뭐 경기를 이렇게 많이 봤는데 뭐 지금도 보고 있지만 일단은 수비 쪽에 조금 많이 좀 이 취약한 게 좀 많이 보였고 그래서 뭐 처음부터 뭐 수비부터 차근히 하나씩 이렇게 좀 만들어 나가야 될 것 같고요. 그리고 뭐 일단은 뭐 저는 제 성격상 뭐 수비 축구란 거를 좀 별로 선호하지는 않습니다. 그렇기 때문에 조금 신바람 나는 축구 뭐 공격적인 축구로 좀 하려고 하고 그렇기 때문에 뭐 전주련 가서 일단은 처음 이제 수비 조직을 좀 더 단단하게 해야겠다. 그러면서 이제 미드필드 뭐 공격성부터 해서 이제 그렇게 이제 포커스를 일단 잡고 있습니다. 외국인 선수 구성은 어떻게 하세요? 예, 지금 뭐 하나씩 뭐 취약한 포지션에 좀 검토를 하고 있습니다. 그래서 뭐 저희가 내년 시즌에 또 저하고 또 이 내 전술에 또 맞는 용병 선수들을 또 찾고 있기 때문에 외국 선수들은 그렇기 때문에 뭐 너무 또 급하게 한다고 또 그게 또 잘 될 것 같지도 않고 그렇기 때문에 조금 시간을 두면서 정말로 우리가 연습을 통해서 뭐 정말로 그 포지션에 맞는 외국 선수들 지금 찾으려고 지금 계속 검토하고 있습니다. 감독님 프로 지도자 생활 하실 때 이제 1부에서 경쟁을 하셨는데 2부 K2는 또 다른 무대라고 평가를 하잖아요. 예. 그리고 또 뭔가 조금 아무래도 1부보다는 선수 퀄리티가 좀 떨어지다 보니까 좀 감독 뜻대로 움직이지 않는 경우도 있고 되게 복잡한 리그인데 감독님은 좀 이 K리그2에 대해서 어떻게 생각하시고 어떻게 경쟁을 좀 이끌어 나가시죠?
글쎄 뭐 K1하고 뭐 K2하고는 뭐 당연히 뭐 예산적인 면이나 이런 데서 선수 뭐 몸값인데 당연히 뭐 차이가 있기 때문에 조금 뭐 수준적으로 이렇게 떨어진다고 생각하죠. 근데 저는 뭐 그렇게 생각은 안 하고요. 뭐 글쎄요 뭐 K1하고 K2 글쎄요 뭐 내가 볼 때는 K2가 더 힘든 것 같아요. 진짜 이 싸움 이게 리그를 이렇게 보다 보니까 정말 K2가 너무 치열하구나 그런 생각이 들고 제일 중요한 거는 글쎄요 뭐 시즌 초반에 어떻게 우리가 승점을 쌓아서 이렇게 치고 올라가야 되지 않을까라는 생각이 들고 그리고 뭐 진짜로 K2는 그런 것 같습니다. 진짜로 죽기 아니면 까무러치기로 준비를 해야 될 거라고 저는 생각을 하고 있고요. 그래서 뭐 일단은 저는 뭐 우리 선수들하고 뭐 여기 진짜로 원팀을 이렇게 좀 만들려고 노력 중인데 뭐 일단은 거의 보니까 K1하고 K2하고는 이 템포가 일단 전체적으로 좀 틀려요. 지금 게임 흐름이나 있는 게 K1은 좀 빠른데 K2는 조금 팀들이 조금 수비 축구를 하는 팀들이 좀 많더라고요. 그렇기 때문에 저는 뭐 아까 얘기한 것처럼 수비 축구는 안 할 거고 좀 전방에서부터 조금 하는 그런 축구를 좀 하려고 하고 그렇기 때문에 일단은 K2는 거의 뭐 체력 싸움이라고 저는 볼 수 있을 것 같아요. 어느 팀이 좀 한 발 상대 팀보다 한 발 더 많이 뜨느냐 거기서 승부가 나지 않을까 저는 그렇게 생각하고 있습니다. 젊고 강한 팀을 만들겠다고 하셨는데 네. 그것은 대대적인 선수단 변화를 말씀하시는 겁니까? 예, 뭐 지금 뭐 감독이 바뀌면은 당연히 팀 전체 선수들도 좀 바뀌어야 된다고 저는 생각을 하고 있고요. 지금 뭐 한 3분의 2 정도는 조금 이제 좀 변화를 좀 가져가려 하고 그리고 뭐 내가 또 원하는 축구를 하려 그러면은 뭐 그라운드에서 뭐 요새는 뭐 90분 경기가 아니고 뭐 100분 경기도 될 수 있기 때문에 조금 젊은 선수들에서 조금 그라운드에서 좀 활기찬 축구를 하기 위해서는 좀 젊은 애들이 좀 많이 뛰고 그렇다고 뭐 선수 전체적으로 다 바꾼다는 소리는 아니고 뭐 정말 우리 팀에 필요한 선수들은 제가 같이 가는 거고 그리고 나머지 선수들은 좀 뭐 다른 팀에 뭐 조금 뭐 트레이드를 해서라도 좀 데리고 오고 뭐 FA 선수들도 지금 많이 보고 있기 때문에 그래서 어느 정도 팀 밸런스를 좀 맞추려고 좀 생각을 하고 있고 그렇기 때문에 전체적으로 좀 젊은 팀으로 좀 가려고 저는 생각을 하고 있습니다. 목표와 다음 시즌에 좀 순위나 좀 그런 게 좀 있어요. 글쎄요, 뭐 올 시즌 저희 뭐 경남 FC가 좀 순위적으로 좀 많이 떨어졌는데 뭐 제 생각으로는 선수들이 보니까 지금 연차 수들이 그래도 어느 정도 좀 많이 좀 됐어요. 뭐 한 4년 차, 5년 차, 뭐 적으면 뭐 3년 차 선수들이 있기 때문에 어느 정도 균형이 좀 맞다고 저는 생각을 하고 있고 이제는 좀 경남 FC가 이제는 조금 올라가야 되지 않을까. 선수층이나 경험이나 이렇게 봤을 때는 내년 시즌에는 뭐 올해보다는 조금 더 높은 순위로 올라가야 되지 않을까. 그렇게 생각을 하고 있고, 뭐 일단 첫 번째 목표는 뭐 플레이오프 가는 게 당연히 목표고, 뭐 지금보다는 더 올라갈 수 있는 그 순위로 올라가야 된다고 저는 생각을 하고 있고, 그렇기 때문에 동계훈련을 잘 준비해야 될 거라고 저는 생각합니다. 네, 감독님 사실 뭐 작년에 아니 이제 이번 시즌 끝난 시즌 보면 경남이 굉장히 순위가 떨어졌잖아요. 사실 네. 이런 팀을 맡게 되면 아무래도 좀 어두운 기운이라고 해야 될까요? 네. 좀 전체적으로 좀 패배의식이라는 것도 있을 수도 있고 선수들이 좀 뭐랄까 하고자 하는 의욕은 있는데 그게 안 나오는 그런 상황이 많은데 그걸 좀 어떻게 바꿔 나가실 생각이에요? 글쎄요, 뭐 지금 남아있는 선수들하고 조금 뭐 지금 개개인 미팅을 지금 하고 있거든요. 그래서 선수들한테 물어봤는데, 뭐 작년 초반에 팀이 떨어졌을 때 그걸 해서 좀 벗어나야 되는데 그게 쉽게 못 벗어났다고 하더라고요. 그래서 왜 그러냐, 그러니까 팀이 한번 무너지다 보니까 이게 뭐 성적이 안 나다 보니까 뭐 감독님 뭐 교체설도 있고 막 이랬다 보니까 선수들이 내부적으로 조금 그런 게 좀 있었던 것 같아요. 그리고 뭐 패배 의식도 많이 좀 그런 게 있었고 그렇기 때문에 그런 거를 조금 일단은 선수들 변화를 주면서 좀 그런 거를 좀 우리 자체 내 안에서 이거를 빨리 회복을 해야 되지 뭐 그거를 회복을 못 한다 그러면은 뭐 내년 시즌까지
갈 수도 있는 건데, 근데 제가 생각할 때는 지금으로서는 또 감독이 또 바뀌었기 때문에 그런 패배에서 이걸 좀 없애려고 지금 뭐 그래서 훈련을 또 빨리 시작을 한 거고, 그렇기 때문에 그런 데서는 지금 분위기 있게 이렇게 하고 선수들하고 미팅을 통해서 그런 거 하나하나씩 지금 잘 만들어가고 있고, 그러기 때문에 뭐 저는 뭐 아직까지 뭐 내년 시즌 위해서 아주 기간이 있기 때문에 충분히 이런 거는 뭐 저희 안에서 충분히 극복할 수 있다고 저는 생각을 합니다. 그 FC 안양은 이번에 K리그2에서 우승하면서 자동 승격을 했어요. 근데 네. 서울 이랜드랑 그 충남 아산 같은 경우는 승격 플레이오프도 이제 안 됐었잖아요. 네. 그러니까 아까 감독님께서 승격이 아닌 플레이오프 진출이 목표라고 하셨는데 거기에 서 어떻게 생각하시나요? 글쎄요, 일단 첫 번째 목표는 뭐 다이렉트로 K2에서 1위에서 올라가는 건 좋지만, 일단은 첫 번째 목표는 플레이오프를 가야지만, 그 다음에 K1하고 이제 다시 이제 플레이오프를 또 치러서 이렇게 올라갈 수 있는 기회가 있기 때문에, 일단은 욕심 같아서는 진짜로 초반에 조금 승점을 쌓아서 이제 좀 1위로 달려간다 그러면은, 이건 제 욕심이지만, 당연히 욕심을 또 가져야 되고, 감독은. 그렇기 때문에, 이게 첫 번째 안 됐을 때는 두 번째는 그래도 어찌됐든 경남이 10위까지 떨어질 팀은 아니기 때문에, 그렇기 때문에 일단은 제 목표는 일단은 상위권 위에까지 제가 순위로 잡아놓은 거는 그거이기 때문에 그래서 선수들하고 요번 동계를 잘 준비해서 일단은 최대한으로 플레이오프를 갈 수 있는 목표를 잡고 일단은 해야 되기 때문에, 그 목표를 안 갖고 그냥 한다 그러면은 이거는 감독으로서 이 자리에 있을 이유가 없다고 저는 생각을 합니다. 감독님, 이 K2의 특징이랄까요? 저도 이 경기를 되게 많이 보면 느꼈던 건데, 예. 뭔가 감독님들이 다 하고 싶어하는 스타일의 축구가 다 있지 않습니까? 근데 그걸 좀 내려놓고 뭔가 상대방을 좀 저지시키는 축구, 조금 끌어내리는 축구, 이런 축구가 좀 더 성과를 더 많이 내고, 실제로도 보면 그런 식의 경기 운영을 잘하신 노련한 감독님들, 좀 나이가 많으신 감독님도 많잖아요. 거기서 좀 어떻게 좀 수싸움을 벌이시고 경쟁을 좀 이끌어 나가실 생각이십니까? 글쎄요, 제가 그런 경기 중에 그런 수싸움을 못했을 때, 제 옆에 있는 코치들이나 또 분석관이나 그런 선수들이 빨리 그런 거를 또 잡아줄 수 있는 그런 지도자를 또 옆에다가 저하고 같이 이렇게 가기 때문에 최대한으로 그런 것 같아요. 지금은 감독하고 상대 감독하고는 수싸움 맞긴 맞는데, 그게 그 팀에 맞춰서 어떻게 전술을 짜야 되고 선수들을 어떻게 운영을 해야 되냐, 그 싸움인 것 같아요. 그리고 또 K2는 지금 계속 제가 지금 저녁에 계속 보고 있지만, 저희 팀 이제 경남 FC가 요번 시즌 경기했던 거를 지금 웬만하면 지금 계속 보고 있거든요. 근데 대체적으로 K2 보면은 팀들이 템포가 빠른 팀들도 있지만은, 근데 어느 정도 이렇게 봤을 때는 조금 템포가 K1보다는 확실히 조금 이게 느려요. 좀 템포 경기 운영이나 이런 게 조금 좀 템포가 또 이게 좀 늦더라고요. 그래서 제가 제 생각으로는 이거 템포 축구를 좀 빨리 하고 조금 경쟁을 한다 그러면은 상대보다 조금 체력이 좀 좋아야 되지 않을까. 왜? 올해도 여름 때 날씨도 많이 더웠지만 또 내년에 또 날씨가 좀 많이 덥다고 저는 생각을 하고 있거든요. 이 더운 날씨 때 어느 팀이 상대보다 한 발자국 더 뛰느냐, 거기에 승패가 나지 않을까 저는 그렇게 생각하고 있거든요. 감독님은 좀 어떤 감독이라고 좀 본인이 생각했을 때 궁금합니다. 글쎄요, 지금은 제가 어떤 감독이라고 평가하기보다는 시즌이 이제, 내년 시즌 이제 들어가 봐야지, 어느 정도 이게, 성적이 좋았을 때는 당연히 감독 평가를 좋게 나오시고, 또 성적이 안 좋았을 때는 또 저한테 또 안 좋은 얘기, 책찍질이나 이런 게 많이 나오는데, 일단은, 글쎄요, 제 성격대로, 정말, 이윤영 감독 진짜 축구 재밌게 하는구나. 그런 소리를 좀 듣는 게 제 일단은 그런 생각이고, 또 정말 팀을 잘 만들었구나. 확실한 팀 컬러가 있구나.
그런 얘기를 한번 듣고 싶습니다. 감독님 제 기억이 맞다면 강원에서 은퇴하시고 변혁 은퇴를 하시고 네. 그게 제 기억에 한 12년, 13년 정도 네, 맞습니다. 그러고 나서 이제 그렇게 계속 이제 지도자 코스를 계속 밟아 오셨잖아요. 네. 이 아까 뭐 정식 감독 얘기를 좀 하셨지만은 지금 이 경남 감독이 된 게 어떻게 보면 감독님의 축구 인생에서 굉장히 큰 분기점이 될 수 있을 것 같은데 네. 뭐 팀을 떠나서 감독이 개인의 축구 인생에서 이 지금 경남 감독이 된 거는 어떤 의미를 부여를 하고 싶으세요? 그래서 뭐 제2의 이제 이일령을 살아가게 만들지 않을까. 다시 제가 축구 쪽으로 들어왔기 때문에. 그래서 저는 여기에서 정말 경남에서 내 인생을 한번 이제 축구로서 지도자로서 한번 뭐 목숨을 한번 걸고 싶습니다. 그렇기 때문에 다시 들어왔지. 그러지 않았으면 저 그냥 뭐 하던 대로 그렇게 하는데, 근데 사실은 욕심이 있습니다. 이제 그래서 제 이제 축구 인생을 다시 한번 지도자로서 한번 날개를 한번 펼쳐보고 싶고, 그게 정말로 내가 이제 경남 FC에 왔기 때문에, 그래서 여기에서 한번 다시 지도자로서 첫 발을 한번 정말 날개를 한번 펼쳐보고 싶습니다. 그 관련된 질문인데 사실은 이게 그 감독님께서 이제 뭐랄까 최근에 뭐 좀 예능이랄까요? 뭐 이런 쪽에서 활동을 하시고 사실 어떻게 보면 축구 쪽에 있는 팬들이나 기자들이 볼 때는 아 그래도 좀 저기는 진짜 그냥 즐길 수 있고 좀 스트레스는 덜 받고 웃을 수 있고 뭐 이런 곳에서 이제 활동을 하시다가 여기는 완전히 정글이잖아요. 다시 돌아오실 때 진짜 각오 엄청나게 하고 오셨을 것 같은 느낌이 들어서 그것도 한번 여쭤보고 예, 글쎄요, 예능도 골대녀도 그것도 공부도 많이 됐어요. 인내심이라는 것을 또 많이 배웠고, 거기에서. 그래서 다시 이제, 진짜 진정한 이제 프로팀으로 들어왔기 때문에 진짜로 전쟁터에 다시 들어가는구나. 그런 생각을 각오로 해서 또 이 전쟁터에서 내가 어떻게 살아남아야 될까. 그런 생각도 많이 했고, 또, 그래서 더, 그는 악이라고 그래야 되나? 이 도끼가 더 생기더라고요. 그래서 한번 잘 준비해서 정말 우리 경남 FC를 한번 살려보고 싶고, 또 경남 도민들한테도 정말 이제 경남 축구가 예전의 모습을 찾는구나. 그런 얘기를 한번 들어보고 싶습니다. 그 지난번에 박완석 도지사를 만나셨지 않습니까? 네. 그때 도지사께서 아낌없는 지원을 하신다 이렇게 말씀하셨는데 네. 혹시 그와 관련된 구체적인 언급을 들으셨습니까? 아니요, 일단은 왔으니까 최대한 지원을 해주겠다. 정말 한번 좋은 결과를 한번 내봐라. 그렇게 격려의 말씀을 해주셨습니다. 감독님께서 젊은 선수들을 좀 위주로 하신다고 하셨는데 그래도 좀 영입하고 싶은 좀 스타일이나 좀 그 능력이 있을 것 같아요. 좀 감독께서 원하는 능력은 또 무엇인지 궁금합니다. 글쎄요, 그래도 제가 이제 선수 때 했던 스타일이 그래도 미드필드에서 이제 볼을 좀 점유를 해서 이제 경기 운영을 하는 건데, 그래서 지금 있는 선수들도 실력이나 있는 능력들이 다 뛰어난 선수들이고, 그래서 조금 지금 현재로서는 제가 좀 부족한 포지션은 아직까지 수비 쪽에 조금 부족한 면이 있기 때문에 좀 수비 쪽에 조금 선수를 좀 구상을 하려고 좀 생각하고 있습니다. 지금 선수에서 눈여겨보고 있는 선수가 있다면 글쎄요, 지금 알아가는 단계고, 또 선수 개개인이 또 어떤 성격이고, 또 어떤 장점이고, 그걸 좀 개개인 좀 알아가는 단계고, 그렇기 때문에 조금 그거는 시간을 좀 더 두고 봐야 될 것 같습니다. 올해 경남이 성적이 안 나면서 팀이 전반적으로 좀 분위기도 어수선하고 좀 그런 부분이 있었는데, 감독님께서 이제 리더십을 발휘하실 때 어떤 리더십을 좀 발휘하실 생각이신지 답변해 주시면 감사하겠습니다. 예, 저는 그라운드 안에 들어왔을 때는 정말 이 프로페셔널 이 정신이 있어야 된다고 저는 생각합니다. 그라운드에 들어왔을 때 정말로 선수들이 훈련이든 경기든 100% 발휘를 못한다 그러면 그거는 프로 선수가 아니라고 저는 생각을 하고, 또 선수들한테 그렇게 또
선포도 했고 그렇기 때문에 뭐 일단 축구화를 신고 그라운드에 들어오면은 그때부터는 선수들이 정말로 사자처럼 변해야 되고 진짜로 상대를 잡아먹을 그런 정신력을 그라운드에서 보여줘야 되고 뭐 선수가 몸이 안 살아 있으면은 그때는 저는 훈련을 안 시키고 그냥 그라운드 밖으로 그냥 쫓아낼 생각으로 그렇게 하고 있고 그리고 뭐 훈련이 끝났을 때에는 정말로 선수들이 정말 마음 편하게 쉴 수 있고 그렇게 하면서 이제 팀을 이렇게 만들어가고 그런 거를 조금 운영을 하려고 그렇게 생각하고 있습니다. 비슷한 질문이긴 한데요. 사실 이제 동계훈련 들어가면 이제 제대로 된 그거를 할 건데 네. 그 경쟁에서 선수들이 살아남으려면 이건 하나는 무조건 지켜야 된다. 라는 게 하나 있으시다면 그게 저는 경쟁인 것 같아요. 서로 팀 선수 안에 뭐 진짜 경쟁에서 그게 못 살아남으면은 그 선수는 뭐 당연히 뭐 경기를 뛸 수 없는 거고 그렇기 때문에 일단은 선수 간에 일단은 경쟁심을 좀 일으키려고 저는 그렇게 생각을 하고 있거든요. 거기에서 살아남으면 뭐 당연히 그라운드에 경기를 뛸 수 있는 거고 거기에서 못 살아남으면 뭐 영원히 경기장에 못 들어올 수도 있고 그렇기 때문에 저는 그렇게 경쟁을 좀 부추기려고 좀 생각을 하고 있어요. 내년에 1월에 화성 FC가 승인을 받으면 K리그 14팀이 되고 네. 경기 수도 올해 36팀에서 내년 39팀 예, 예. 경기 수도 늘고 또 화성 FC하고 원정 가면 거리적 측면에서 좀 부담이 덜고 싶은데 내년 시즌 전망 뭐 체력적으로 선수 포함해서 어떻게 좀 전망하시는지. 글쎄 뭐 저희는 거의 지금 K2 팀들을 보면 거의 수도권 팀들이 좀 있기 때문에 그래서 조금 뭐 원정 가는 게 조금 힘들 수도 있고 그렇기 때문에 뭐 그래서 이번 동계훈련은 뭐 최대한 체력을 좀 끌어올려야 되지 그렇지 않으면은 저희가 또 내년에 원정 가고 뭐 그러기 때문에 또 선수축도 좀 두꺼워야 되고 선수층도 좀 더 많이 좀 이렇게 좀 확보를 해야 되고 그렇기 때문에 그게 조금 관건인 것 같아요. 뭐 글쎄요, 뭐 그때마다 선수들 컨디션이나 이런 거를 잘 뭐 준비를 한다 그러면은 뭐 크게 저는 문제가 되지 않았다고 저는 생각합니다. 감독님이 그 지도자로 쉬시는 동안 좀 눈여겨본 팀이나 아니면 지도자 있구나. 눈여겨본 팀이나 좀 지도자가 뭐 해외나 다 허가해가지고. 네. 쉬면서요? 글쎄요, 뭐 지금 뭐 거의 뭐 K리그 이렇게 많이 보고 뭐 주말에 뭐 프리미엄 리그 이렇게 많이 봤는데 글쎄요, 뭐 그 뭐 다 틀린 것 같아요. 뭐 뭐라고 얘기를 꼬집어서 얘기를 못 하겠는데 글쎄요, 뭐 일단은 뭐 조금 뭐 글쎄요, 이 질문을 뭐라고 얘기해 누구를 뭐 그건 그냥 내만의 조금 글쎄요, 뭐 공부를 좀 많이 하긴 했는데 쉬면서 글쎄요, 뭐 거의 비슷한 것 같아요, 지도자들이. 글쎄요, 뭐 말로는 뭐 다른 감독도 그렇고 말로는 내년에 정말 공격적인 축구하겠다, 정말 재밌는 축구하겠다 이렇게 하는데 근데 저는 진짜로 확실하게 팀이 정말 확 바뀐 팀을 한번 보여드리고 싶고 그리고 정말 경남 축구가 많이 바뀌었다 그런 소리를 정말 여기 계신 뭐 기자분들한테도 확실하게 좀 보여줄 자신도 있고 그래도 한번 눈여겨 한번 봐주세요. 뭐 비슷한 질문이긴 한데 팬들이 제일 궁금해할 것 같아요. 팬들한테 이을용이라는 축구 지도자는 이런 지도자가 스스로 한번 좀 어필을 좀 해주셨어요. 그래서 뭐 그럴 것 같아요. 뭐 저희 뭐 축구를 사랑하는 뭐 경남 도민 여러분들이 뭐 되게 많이 궁금해하실 것 같아요. 뭐 진짜로 뭐 내가 원하는 축구 이 스타일을 보여준다 그러면 뭐 도민 여러분들도 역시 성격대로 그렇게 축구를 하는구나. 또 팀을 또 그렇게 만들었구나. 뭐 그런 얘기가 나올 수 있도록 정말로 그렇게 한다 그러면은 뭐 지금 뭐 저희 뭐 팬들도 많이 조금 축소가 된 것 같고 그러다 보니 초반에 조금 진짜로 재밌는 축구, 신바람 나온 축구 하면은 자연스럽게 팬들은 그라운드에 뭐 운동에 찾아오고
오시지 않을까 그런 생각하고 있고 정말로 내다운 뭐 진짜로 이일영 탓처럼 그런 축구를 한번 만들어 보겠습니다. 그 감독님 하면 떠오르는 게 2002년 월드컵의 활약이거든요. 예. 이번에 정식으로 감독이 되시면서 그 2002년 멤버들의 많은 말들이 있었을 것 같은데요. 예. 조언이나 말이죠. 혹시 있습니까? 글쎄 뭐 다 문자로 이제 축구의 인상 뭐 다 오고 그러더라고요. 뭐 그래도 뭐 친구 정한이가 그래도 뭐 야 다시 또 이 지옥 바닥으로 들어갔으니까 잘 살아남아라 그런 문자를 이렇게 하더라고요. 뭐 그러니까 뭐 아무튼 가서 팀 잘 만들어 좋은 성적 내라고 뭐 그렇게 뭐 그런 문자 이렇게 왔습니다. 올해 뛰었던 외국인 선수들 중에 혹시 재계약을 생각하시는 선수가 있나요? 예, 그거는 뭐 아직까지 뭐라고 얘기는 못 드리고요. 뭐 일단은 저희 코칭 스태프들하고 또 여기 있는 또 뭐 저희 뭐 프런트 뭐 강화부 실장하고 스카우트 강화부 실장하고 뭐 면밀하게 지금 얘기를 나누고 있기 때문에 뭐 글쎄요 뭐 남아 있는 선수도 있을 거고 뭐 아니면 새로운 용병을 또 영입하는 것도 있기 때문에 뭐 그거는 글쎄요 나중 되면은 좀 이거 이렇게 좀 발표하지 않을까 싶습니다. 올 시즌을 보면 K리그 감독들이 성적에 대한 부담으로 진홍 오는 경우가 되게 잦았어요. 네. 감독이 지금 기대가 이런 질문들 죄송한데 성적에 대한 압박은 어떻게 이겨내 줄지 좀 궁금합니다. 뭐 그거는 뭐 즐겨야 될 것 같아요. 뭐 글쎄 뭐 당연히 성적이 안 좋으면은 뭐 모든 책임은 뭐 감독이 지는 건 맞는데 뭐 글쎄요 뭐 지금 뭐 거기까지 생각은 안 하고 뭐 일단은 안 좋았을 때 어떻게 팀을 이 구덩이 속에서 빨리 건져내야 되나 뭐 그런 생각을 하고 있기 때문에 뭐 진짜로 정말 성적이 안 좋았을 때는 뭐 그때는 뭐 제가 이제 판단을 내려서 뭐 그렇게 하지만 지금은 그런 생각 하고 싶지는 않습니다. 저 진짜 취임했는데 그래서 그거는 뭐 시즌 들어가서 이제 지금부터 압박 주시면 안 됩니다. 압박은 안 했습니다. 네, 알고 있습니다. 이제 경남 FC 경기를 많이 보셨다고 했잖아요. 네. 물론 아까 뭐 수비가 안 됐다는 부분도 말씀하셨는데 잘한 점은 평가를 좀 해주시면 2024 시즌인가요? 글쎄 뭐 미드필더 선수들은 경기 운영을 좀 하는 선수들이 있더라고요. 근데 뭐 박동현 감독이 있을 때 보니까 거의 3백을 섰고 그리고 후반기 때 들어오면 뭐 4백도 쓰고 뭐 3백도 병행해서 경기 이장이 했는데 근데 전체적으로 선수들이 뭐 공격수 미드필드 뭐 전체적으로 수비하는 방향이나 그리고 이 전체적인 선수 간격들이 너무 이게 폭들이 너무 넓더라고요. 그러니까 뭐 수비하는 방식도 조금 저하고 좀 많이 틀린 것 같고 그러다 보니 공간을 좀 많이 내주다 보니까 실점도 많이 하고 그랬더라고요. 그래서 그거를 조금 어떻게 수비부터 해서 이제 중점적으로 훈련을 시키면서 그러면서 팀을 좀 만들어 나가야 될 것 같습니다. 올해 가장 좀 경계해야 될 팀이 있다면 가장 팀이 예, 뭐 그래도 뭐 다 경계를 해야 된다고 저는 보는데 뭐 그래도 뭐 이랜드 뭐 부산 뭐 그러니까 뭐 경기 운영을 잘하는 팀들이 보니까 올해 또 선수들도 많이 또 영입을 하는 것 같고 그러다 보니까 조금 기업 구단들의 조금 경계를 해야 되지 않을까 그렇게 생각하고 있습니다. 팬들에게 한 말씀 좀. 예, 뭐 경남 도민 여러분들 뭐 진짜로 경남 축구를 사랑하시는 뭐 팬 여러분들 뭐 지금
글쎄요, 많이 뭐 걱정도 하고 있고, 뭐 또 내년 시즌은 정말 뭐 이일령이라는 감독이 와서 팀을 어떻게 또 변화를 시킬지 되게 궁금해 하실 것 같은데, 뭐 글쎄요, 뭐 제가 어찌됐든 지금 경남 뭐 감독을 맡았고 또 취임도 했고 그렇기 때문에 뭐 팬 여러분들한테 정말 경남 축구가 많이 바뀌었다 그런 소리를 듣고 싶고, 또 팬 여러분들한테 정말로 재밌는 축구해서 팬들이 다음 경기에 더 궁금하다 경남 축구 진짜 보러 가야겠다 그런 생각이 들 수 있도록 저뿐만 아니라 저희 선수들 올 동계를 열심히 해서 정말 팬 여러분들한테 정말로 좋은 모습 보여드릴 수 있도록 노력할 거고, 또 팬 여러분 또 그라운드 찾아와 주셔서 저희 선수들 많이 응원을 해주셨으면 감사하겠습니다. 네, 그러면 끝으로 저희 유영 감독 취임 기자회견을 이상 마치도록 하겠습니다. 고맙습니다. 감사합니다.